పేరు డాక్టర్ ఉడుగుల సమైక్య హరీష్. ఆర్టీవీ ఆంధ్ర తెలంగాణ వార్తా విశేషాలు. నమస్తే అండి. ఆలైట్ ఆటోమొబైల్ అనాథ ఆశ్రమంలో షుగర్ ఉచితంగా డాక్టర్ వీరమాచినేని రామకృష్ణ గారి ఐడియాలజీ ప్రకారము ప్రకృతి సహజ సిద్ధంగా విఆర్కే డైట్ నుండి మేము షుగర్ తగ్గిస్తున్న విషయం లోకానికి తెలుసు. అయితే కొత్తగా ఈ పెద్ద కూడా మేము షుగర్ తగ్గించినాం. 5 రోజుల క్రితం, ఈరోజు 6వ రోజు కదా నాయన వచ్చింది, 6 రోజుల క్రితం వచ్చిండు షుగర్ తోటి, బీపీ తోటి వచ్చిండ్రు. ఆ బీపీ షుగర్ తోటి వచ్చిన తర్వాత 64 సంవత్సరాలు. తమ పేరు నాయన? భాస్కర్. ఇంటి పేరు? హవారు భాస్కర్. ఎక్కడ ఉంటారు? మహేశ్వరంలో ఉంటారు. ఏం పని చేస్తారు? తిరిగి షాప్లో నగర అవి అమ్మే కష్టజీవి పాపం. 64 సంవత్సరాల పెద్ద నాకు దగ్గర సంవత్సరం నుండి ఫోన్ చేస్తా ఉన్నాం తగ్గించే మార్గం కోసం. సరే ధైర్యం చేసి నాకు కూడా బాధ అనిపించింది. 64 సంవత్సరాలు ఆ ఎండలు మండిపోతున్నాయి. ఆ ఇళ్ళలో ఉన్న వాళ్ళు కూడా ఎండకి మృత్యువాత పడుతున్న నిన్న పాపం హోంగార్డ్ కూడా చనిపోయిందట. ఇట్లా ఈ పరిస్థితుల్లో ఈయనలో ఎంత గొప్ప పట్టుదల ఉన్నదంటే నేను ఆశ్చర్యం పోయినా. 5 రోజులు లిక్విడ్ డైట్ ఏమేమి ఇచ్చినామమ్మా? కూరగాయల సూపు, మటన్ సూపు, చికెన్ సూప్ ఇచ్చాము. నిమ్మకాయతో రోజు ఒక వాటర్ బాటిల్, రోజు 4 లీటర్ల నీళ్ళు రోజు ఇచ్చాము. దానివల్ల షుగర్ కూడా తగ్గిపోయింది. దానివల్ల సూపుల వల్ల ఇట్లాంటివి చేసుకుంటే అందరికి కూడా ఆరోగ్యాలు మంచిగా అయిపోతాయి. ఈ డైట్ ఎప్పుడూ చేసుకోవాలా. ఎప్పుడో ఈ 4 రోజులు మేము చేసామని తర్వాత ఇంటికి పోయినాక మనం మామూలుగా ఉంటే మళ్ళీ ఎప్పుడాలే వస్తుంది షుగర్. ఇదండి ఈ 5 రోజుల్లో ఒక తపస్సు యజ్ఞంలాగా తగ్గించుకోగలిగిండు. ఎంత 56 అంటే అసలు నాకున్నప్పుడు 360 ఉన్న నాకు షుగర్ 77కి వచ్చింది. ఈయన గారికి అయితే 56కి వచ్చింది. ఈ షాడో డయాగ్నోస్టిక్ సెంటర్ ఇక్కడ మన అబ్దుల్లాపూర్ మెట్టు, అక్కడ డయాగ్నోస్టిక్ చేయించుకున్న రిపోర్ట్ ఇది. ఏది ఏమైనప్పటికి కూడా ఇక్కడికి వస్తే ఏమైనా పైసలు తీసుకున్నావు నాయన దగ్గర? ఫ్రీగా జరిగింది కదా. ఇక్కడ ఫ్రీగా జరిగింది. ఎంత పెద్ద షుగర్ పేషెంట్ అయినా, ఎంత తీవ్ర స్థాయిలో ఉన్నా ఇక్కడికి వస్తే 5 రోజులలో ఓం చినాకు వచ్చి చినాకు మాల ఉలికి మాల ఓం ఫట్ మా డాక్టర్ వీరమాచినేని గారి మంత్ర దండంతో దెబ్బ కొట్టుడు కొడితే గిరగిర పడి కింద పడిపోవాలి, షుగర్ రావాలా. ఒక్కసారి మానవ శరీరంలోకి షుగర్ వస్తే నువ్వు యూనాని పెడతావా, అల్లోపతి పెడతావా, హోమియోపతి పెడతావా, ఏ పతి పెట్టినా భిక్షపతి అవడమే. డబ్బులు పెట్టి ఖర్చు పెట్టి ఆర్గన్స్ మొత్తం ఆయాలు సాయాలు మొత్తం ఖరాబ్ అయ్యి ఆపరేషన్ లాగా వస్తాయి. కిడ్నీలు ఖరాబ్ అయ్యి గాంగ్రీన్ అయ్యి కాళ్ళు చేతులు ఇరగొట్టి ముక్కలు చేసి నానా రకాల విధ్వంసంగా చేయబడుతుంది. కానీ విఆర్కే డైట్ తోటి 1 NP ఖర్చు లేకుండా మేము ఇక్కడ విఆర్కే డైట్ తోటి సక్సెస్ చేసినాం. ఇంకెవరైనా ఉంటే రావాల్సిందిగా మేము స్వాగతం పలుకుతున్నాం. మీకు ఉండడానికి ఉచిత వసతి ఏర్పాట్లంతా ఫ్రీగా అవుతుంది. ఏదేమైనప్పటికీ మా వీరమాచినేని రామకృష్ణరావు, నేనైతే 23 నెలల నుండి నేను భోజనం చేయట్లేదు, టిఫిన్లు చేయట్లేదు, కేవలం ప్రోటీన్స్ తోటి చక్కగా ఆరోగ్యంగా ఉన్నా. అసలు అన్నం లేదు, నీళ్ళు, కూరగాయలు, ప్రోటీన్స్ తప్ప టిఫిన్స్ ఏం లేదు. చెడ్డర తినుడు లేదు, చెడ్డర శరీరాన్ని రోగాల పుట్టని చేసుకునే ముచ్చట లేదు. ఐఎమ్ వెరీ హెల్తీ అండ్ ఐఎమ్ వెరీ వెరీ హ్యాపీ. డాక్టర్ వీరమాచినేని రామకృష్ణ గారికి జై. వీరమాచినేని రామకృష్ణ గారి డైట్ వరదిల్లాలి. వారి కృతజ్ఞత చెప్పండి వీరమాచినేని గారు. వీరమాచినేని రామకృష్ణ గారికి వెరీ వెరీ థ్యాంక్స్. అయితే మీకు చెప్పేది ఏంటంటే ఇక్కడైతే ఎంత నిష్టగా ఉన్నారో ఇంటి దగ్గర 1 మీల 2 మీల మీరు 3 నెలలు పాటించాలా. పాటించిన తర్వాత లైఫ్ లాంగ్ వింటున్నాయా ఉంటే మరి తింటే షుగర్ వస్తుంది. షుగర్ దూరం అయితే షుగర్ రాదు. రైట్. ఇది సమాజ స్థాపన కోసం ఆర్టీవీ న్యూస్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్. गाने गाने थोड़े ही देश मेरे थोड़े
అంబాని గాని తోడే ఈ దేశమేలే తోడే వరుస పెట్టి ఒక్కొక్కటి అమ్మె మోసగాడే వరుస పెట్టి ఒక్కొక్కటి అమ్మె మోసగాడే తను దోసుకోడు గాని త్వరలాకు దోసి పెడతాడు ఏ కాకి ఓలే ఉంటాడు లోకాన్ని మాయ చేస్తాడు నాకేమి వద్దనంటాడు నక్కలకు కుప్పలేస్తాడు వాని గాని తోడే ఈ దేశమేలే తోడే వరుస పెట్టి ఒక్కొక్కటి అమ్మె మోసగాడే పేదొల్ల నోటి కాని ఆ ముద్ద గుంజుకుంటాడు పేదొల్ల నోటి కాని ఆ ముద్ద గుంజుకుంటాడు గ్యాసు బండ ధర పెంచి పాసి పువ్వ దినమంటాడు పని పథకం మూలకేసి పన్నాగములుంటాడు చదువులదేముంది అయ్య కొలువులదేముంది